안녕하십니까, 정재문입니다. 골반교정법 후하방 장골 교정법에 대해서 소개하도록 하겠습니다. 카이로프락틱을 하게 되면 사이드 포스처, 즉 측와이에서 허리 교정이랄지 골반 교정을 잘하고 싶죠. 그런데 상당히 체득하는데 습득하는데 어렵죠. 그러나 오늘 소개할 골반 교정법을 여러분들이 동영상을 보고 익히신다면 많은 도움이 되리라 생각합니다. 이 골반 교정법은 이 나카이 코우지 선생님의 디버시파이드를 응용한 겁니다. 즉, 이 한국에도 번역이 되어 나와 있는데요. 이 다이렉트 테크닉 파트 1, 파트 2 책이 있습니다. 이 부분을 여러분들이 참고하시고 또 동영상을 참고하시면 여러분들이 골반 교정 후하방 장골에 대해서 습득하는 데 많은 도움이 되리라 생각합니다. 골반 교정법 후하방 장골 PI 교정법을 직접 보여드리도록 하겠습니다. 어느 쪽이 PI냐? 이거는 모션 팔페이션을 통해서 확인할 수가 있죠. 모션 팔페이션, 여러분들이 그 척추 모션 팔페이션 책이 있는데요. 그 나카와 다카오 선생 저의 모션 팔페이션 책이 있습니다. 그 책 참고하시고요. 또 교정법은 좀 전에 소개했던 다이렉트 테크닉 파트 1, 2 참고하시면 되겠습니다. 우선 이분 간단하게 모션 팔페이션부터 시작해서 하면 PSIS에 컨택트를 한 다음에 어느 쪽이 PI인가? 안 가는 쪽이 PI죠. 우선 이제 찍기 좋게 왼쪽이 PI다 생각하고 후하방 장골 이렇게 돼 있다 생각하는 거죠. 그러니까 상대적이죠. 한쪽 장골이 이렇게 돼 있으면 한쪽 장골은 AS, 후하방이면 AS 이렇게 돼 있죠. 그러니까 이거 한쪽 후하방 PI는 장골을 교정하는 법, 또 AS 장골 이렇게 된 건 또 교정법도 있죠. 이거는 또 다른 방법을 소개를 하고요. 우선 후하방 장골으로 교정하는 법, 사이드 포스처 보여드리도록 하겠습니다. 자, 우선 테이블 높이가 굉장히 중요한데요. 사이드 교정을 할 때 테이블 높이는 전에도 말씀드렸듯이 자기 그 무릎 높이가 가장 좋습니다. 좀 저보다 높죠. 그래서 좀 낮추겠습니다. 자, 이 상태에서 괜찮습니다. 자, 지금부터 보여드리도록 하겠습니다. 저보고 옆으로 놓으십시오. 교정하고자 하는 부위 PI, 그러니까 왼쪽 장골이 PI 되어 있다. 그럼 왼쪽을 천장축으로 해서 옆으로 눕습니다. 그리고 환자는 손을 이렇게 댑니다. 그리고 이 부위다 가볍게 대고 이 상태에서 잠깐만요. 앞으로 좀 뺄게요. 이 상태가 사이드 할 때 기본 자세가 되는 거죠. 기본 자세. 그래서 내가 이 다리로 띄워버리면 움직여버리죠. 그래서 제가 이 다리를 고정을 하는 거죠. 이렇게. 그리고 컨택트 포인트. 자, 지금부터 쇼크 맞춰가면서 교정을 하겠습니다. 자, 설명을 좀 드리기 위해서 자, 모형을 좀 사용할게요. 좀 미안합니다. 이 상태가 있죠. 이 상태 있죠. 이 PSI에서 컨택트를 하죠. PI가 이렇게 되어 있기 때문에 이걸 후하방으로 되어 있기 때문에 이걸 이런 식으로 교정할 겁니다. 그래서 이 상태에서 컨택트를 해서 쇼크를 맞추는 거죠. 자, 직접 한번 해보겠습니다. 자, 이 상태에서 제가 PSIS를 찾습니다. 이 부위가 PSIS입니다. PSIS에 이 손을 이렇게 거는 거죠. 이 상태에서 이 테이블 측 다리를 여기 부위가 쇼크가 오도록 당기죠. 이 상태에서 그대로 유지하고 이 부분 풀어지지 않도록 이 부분만 이렇게 놓죠. 물론 이렇게 가도 상관없습니다만 편하게 하기 위해서 다리는 이제 천정측 다리로 쇼크를 이렇게 맞추죠. 이 맞춘 상태에서 다시 2-3cm 되돌아옵니다. 이 쇼크를 맞췄죠. 2-3cm 되돌아옵니다. 그리고 나서 손을 바꿔서 밑에 이 상태에서 이 테이블 측 팔을 전하방으로 당기죠. 그리고 천정측 팔을 후 상방으로 밀어줍니다. 이게
쇼크가 PSI 쪽에서 사지가 다 맞춰준 거죠. 이 상태에서 내가 다리로 고정하기 때문에 유지된 상태죠. 그대로 움직여도 상관없죠. 이 감각은 제가 다리로서 감각을 다 느끼고 있으니까요. 이 상태에서 몸으로 전체적으로 내 앞으로 당깁니다. 이 상태 유지하죠. 그리고 나는 이 상태에서 이 상태에서 교정 준비를 하는 거죠. 자, 교정할 때는 이 파이직범 두상골 부위에 PSIS 이 부분에 컨택트를 이렇게 하죠. 이때 팔은 벌리지 않습니다. 이 벌리게 되면 압이 어깨, 팔, 손목으로 가기 때문에 나중에 굉장히 다치기 쉽죠. 그래서 붙입니다. 유선으로 붙여주고 이 부위에 어깨가 아니고 대흉근 쪽 이 부분을 이렇게 컨택트 해주죠. 물론 체격이 크면은 이걸 조절을 하죠. 이 부분에 대해서 이렇게 대고 이 상태에서 안정을 시켜줍니다. 이 상태에서 고정시킨 다음에 이 상태에서 교정을 하는 거죠. 이렇게. 자, 전체 몸으로 하는 경우들도 있고 상체만 갖고 하는 경우들도 있죠. 자, 다시 보겠습니다. 이 상태에서 자, 연속 동작으로 다시 한번 해보겠습니다. 연속 동작으로 다시 한번 해보겠습니다. PSIS 이런 상태로 후하방 장골 교정을 하게 되는 거죠. 나중에는 AS 전상방 장골에 대해서 소개를 하겠습니다만 PI 교정법 디버시파이드 테크닉이란 자기 이 몸에 맞춰가면서 환자 몸도 맞추고 또 자기 자신 맞춰가면서 터득하는 것이죠. 처음에는 좀 어렵고 힘듭니다만 수십 번 또 수백 번 반복을 하면 자기과가 될 수 있죠. 자, 동영상 보면서 열심히 해보시기 바랍니다. 감사합니다.